삼겹살 냉장고에서 꺼내자마자 굽는 분들, 속은 익지 않고 날 것으로 먹고 계시다는 사실 알고 계셨나요? 딱 20초만 집중해주세요. 냉장고에서 바로 꺼낸 삼겹살이 불판에 올라가는 순간 전면 세포 부대는 고온 파괴로 다시 초토화됩니다. 하지만 냉기 전선이 고기 내부를 장악한 채 불판열을 전면 차단하죠. 결국 겉만 통째 잘라내는 순간 내부 육즙 부대가 방어선을 잃고 통째로 유출됩니다. 반대로 실온 10분이면 냉기 전력이 분산되고 열 레이저가 내부까지 균일하게 침투합니다. 실온 10분 차이로 육즙 손실량이 최대 30% 차이 나죠. 딱 하나만 기억하세요. 삼겹살은 굽기 전 실온에 10분만 꺼내두기. 구독과 좋아요로 여러분의 소중한 건강 습관 올바르게 지키세요. 99%가 냉장고에서 바로 꺼내 굽고 있습니다.